얼음이에요. 얼음이 잘 벌어져 잘 익은 상태. 이거를 조선 바나나라고 하잖아요. 바나나 얼음이라고 해서 이걸 이렇게 까면 이렇게 아주 단맛이 나요. 근데 사실 얼음이 먹을 건 없대요. 씨밖에 안 보이더라. 씨밖에 없거든요. 여기가 진짜 큰 거 있다. 몇 손짜리야 이거? 봐봐요. 이거. 와, 어마어마하구만. 몇 성게요? 오형제. 독수리 오형제. 이게요, 지금 이거 안 쓰고 있는데, 이게 자연인들이나 찍을 때 로프 매달아 여기다가 도로를 쫙 나가서 했던 지금 내가 지금 이걸 쓰고 있지는 않은데, 그게 아직도 있네요. 6년 됐는데. 자, 여기까지.